對歐洲摎美國做了幾年个共融式公園，未來也有機會對東部推動。花蓮縣政府爭取花東基金，按算對縣內个北、中、南三區規劃三座共融公園，還強調愛透過民眾參加，希望最遽明年就係打造出又有地方特色、又適合各種年紀个人共下用个友善共融公園。 小朋友畫出心肝頭肚想愛个公園，因為花蓮縣政府爭取花東基金，將會到北區个花蓮市、中區个鳳林鎮，摎南區个玉里鎮，會設置三座共融公園，過聽地方意見。 我們爭取到了2400萬元，再加上縣府自己籌出來的配額款600萬元，總共3000萬元呢，我們要做三座的共融式公園。 玉里鎮共融公園个預定地係進前係玉里國小舊校區个居民廣場，這下還保留呢運動坪、教室這兜友善環境，又因為到市區，居民維持一定个利用率。 涼啊！ 還有呢？ 有涼啊，有也有樹仔啊，樹下涼，歡迎啊，有嘛。 這裡什麼都可以玩，就是剛剛我最喜歡。 你最喜歡玩什麼？ 長高。 毋過有空間還毋罅，這擺共融公園打造計畫就提出會新起體健區，也係極限運動場這兜，加強親子運動功能之外，也會重視無障礙環境。 分𠊎俚自家个頭家去愛樣般來啊，𠊎俚个正明廣場這兜个公眾公園呢，佢个公共設施啊，又會做到更完善啊。 包括我們中老年人，或是一些小孩子，他們都可以玩。他只是說舒展筋骨、拉拉筋。縣政府表示，係講順序，工程按算10月招標，年尾就會冒出去。還較顧問公司係表示講，進前因為疫情，運動器材原料進口無恁貴，這下係定定仔開放咧，最遽明年3月共融公園完工，應該無麼个問題。客家新聞王小琪花蓮報導。